హాయ్ ఫ్రెండ్స్, ఇక్కడ ఐబిఎస్ హోటల్లో కాఫీ మేకింగ్ మెషిన్ ఉంది. ఇక్కడంటే నెదర్లాండ్స్‌లో. సో, నేనెప్పుడు ఇలాగ కాఫీ మెషిన్‌లో కాఫీ తాగింది లేదు. సో, ఫస్ట్ టైమ్ నేను ట్రై చేయబోతున్నాను. ఇక్కడ చూసారంటే వాళ్ళే ఇంత క్యూట్ కిట్ ఒకటి ఇచ్చున్నారు. ఇక్కడ ఇదేందో ఏమంటే జుకర్ అంట. మళ్ళీ ఇదేదో ఇది ఓపెన్ చేస్తే సమ్ మిల్క్ లాగా ఉంది. సో, ఓపెన్ చేస్తే ఇట్లా ఉందన్నమాట. ఇది వాడేసాను సారీ. దాని తర్వాత ఇది వచ్చి ఇది దీని లోపల వేసేదానికి ఇది కాఫీ పౌడర్ అనమాట. సో, ఇక్కడ వాటర్ ఫిల్ చేస్తే సో, ఇక్కడ ప్లగ్ ఇన్ చేసున్నాను. సో, ఇక్కడ వాటర్ ఫిల్ చేసున్నాను. సో, ఏం చేయాలి అంటే ఇది వచ్చి ఇక్కడ నుంచి ఎత్తున్నాను. ఇది వచ్చి ఇది ఇట్లా ఓపెన్ చేసి ఇట్లా ఇక్కడ వేయాలి. వేస్తే క్లోజ్ చేసినప్పుడు ఆటోమేటిక్గా అదే వస్తుంది. ఇప్పుడు ఇక్కడ మనకి ఏది కావాలి, నాకు వచ్చి స్మాల్ కప్ చాలు. ఐ హోప్ దట్స్ ద ఇండికేషన్ ఫర్ ఇట్. చూద్దాం. సో, ఇక్కడ నేను వెయిట్ చేస్తున్నాను. సో, ఇలా కాఫీ వస్తుంది. ఇంతకు ముందర నేను కాఫీ మెషిన్‌లో ఇలాగ నేనే చేసుకొని తాగింది లేదు. సో, ఇది నాకు ఒక కొత్త అనుభవంగా ఉంది. అది షేర్ చేసుకోవాలనుకున్నాను. థ్యాంక్ యూ ఫ్రెండ్స్. ప్లీజ్ డూ లైక్ అండ్ సబ్స్క్రైబ్. బాయ్ బాయ్.